আচ্ছা ফুফু, আমার তো কাজ আছে, বুঝছো নি? আপনে কিতা কইতা আমারে ইখানো আনছইন, আপনে কউক্কা। আমি একটা জিনিস বুঝলাম না, তুমি যদি আমারে ফুফু ডাকো, তে আমি কইতাম কিলা, কও চাই? আপনে আমার ফুফু, আমি ফুফুরে ফুফু ডাকতাম, তে কিতা ডাকতাম? আচ্ছা, আমি তোমার রক্তর কুন্তা নি? জি না ফুফু, আপনে আমার রক্তর কুন্তা নায়। তে তুমি আমারে কেনে ফুফু ডাকো? ইয়া আল্লাহ, আমি আপনার ভাইরে তো আঙ্কেল ডাকি। আহা, ইটা অতটা বুঝানি যাইও না আমারে। আমার একটা কথা। আচ্ছা, কউক্কা। আমি তোমারে বালা পাই। কি ধরনর বালা পাইন? ও তো, আছে না নি, ও যে বালা পাইয়া একজনে আরেকজনরে বিয়া শাদি করিয়া সন্তান করইন, ও ধরনর বালা পাই আমি তোমারে। ছি, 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 ফুফু, ও আপনে কিতা কইলা? একজন প্রতিবন্ধী মানুষ হিসাবে আমি আপনার আখে ডাকে আই, আমি আপনারে মাতাই, এর লাগি আপনে কইলাটা কিতা, কউক্কা চাইন? ফুফু, আপনে কান্দিরা কিতার লাগি? আবার ফুফু ডাকলায় নি? হারামির হারামি কুনানোর, আমি আমার বুকুর মাঝে জাগা দিয়ার, তুমি কুন্তা বুঝো না, নায় নি? ছি, ছি, আপনে ইটা কি ধরনর মাত মাতে আমারে ডাকছে? আশ্চর্য, এই যে। বাইতে দিতাম না। ফুফু, আপনে ইটা কি? আশ্চর্য। আমি একটা জিনিস বুঝলাম না, আমি তান আতো ধরি, তান ছাতো ধরি, যেটা যা করি, তোর তো মজা করে আনো। আফা, একটা জিনিস চিন্তা করি দেখউক্কা, ও দেখউক্কা, তাইন প্রতিবন্ধী, যে কুনু আখে ডাকে আই, তান হুটুর মাত শুনি, তাইন আতো ধরি টানাটানি করে। আমি তানরে বালা পাই, তান লগে আমার সম্পর্ক। সম্পর্ক? কিতা থেকে কিতা মাতলা, এ? যাও, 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 উঠো, আনো, তোমার ওগুলো লেগে মারো, বলো ওখান থেকে। ফুফু, ফুফু, আপনে যাউক্কা, আপনে ফুফু ডাকি না, তুমি আমার জান। ওই, ওই, যাও, যাও। আব্বার টাইম ভিতরে দিমু, ঠিক? লেগে তোর বাপরে ভিতরে। আফা, জানো নি, আতর 1 কেজি আতর ওজন কত অইবো? কত? কমসে কম 10 কেজি অইবো। বুঝা গেছে আমার। জি না আফা, বইতাম না। আপনার জরুরি কিছু তাইলে কইতা পারইন। জি, দলিলি আটিল তো। কত মাত কথা আটে, তুমি শুধু আফা, অত মাত কথা হুনার আমার টাইম নাই, কিন্তু আমার কাজ আছে তো, বুঝছইন নি? না, আমি কিন্তু সময় টুকাই, বুঝছইন নি? যে আমি আপনার লগে কইতাম কথা, কিন্তু কি লাগান কইতাম, আমার আচ্ছা, আফা, কউক্কা, আপনে নিজে কথা দি কউক্কা। হ্যাঁ। আপনে কউক্কা। তোমারে নানি যে সুন্দর লাগে, ইটমাটো লাগে, বুঝছো নি? তোমারে নায়ক নায়ক লাগে। তুমি কিন্তু নানি যে সুন্দর, বুঝছো নি? তোমারে নানি আমার যে ভালা লাগে। ঠিক আছে আফা, আমার প্রশংসা আপনে করছইন, ধন্যবাদ। ধন্যবাদ? ধন্যবাদ কেনে দিলায়? ও তুমি বুঝছো না, বুঝছো নি? আমি তোমারে কইলাম, তোমারে আমার ভালা লাগে। কারণ ইংলিশে অইলো I love you। অখন তুমি ইংলিশে কও I love you too। আশ্চর্য, এক জঞ্জাল বিদায় করি দিতে না দিতে আরক জঞ্জাল আইয়া উপস্থিত। আফা, ইটা কিতা মাতরা আপনে? ও, হুনো তাইন মাত, আমি জঞ্জাল নি? তোমারে নানি আমার যে ভালা লাগে, উনি যাও। আফা, ইটা অইবো না। মান সম্মান ইজ্জত বজায় রাখউক্কা। আপা ডাকলে নানি ভালা লাগে না। আপা ডাকতে গেলে, ও বুটি, ফুপা অই যায় নানি, ইটা ডাকতে আমার ফুপুর জামাই অই যায়। দেখো ফুপু কিলাখান আর আমি কিলাখান। তাইন নানি বাইচ্চা স্বভাবের মানুষ, বুঝছো নি? আর আমারে আল্লায় খালি ও গলার মাঝে ঠাটা বালাই দিত, ওর দিব্বা মাটি। কোটা বাড়ি ও যা। দুইজন এক কোয়ালিটির, বুঝিলিছি তো। কি দেখ বলো, এই লাখান মাতো কেনে? একবারটা বিয়া করলে লও না কেনে? একবার বিয়া করলে অইবো। বুঝছো নি? যা, মা, না, ভাঙ্গি ফেলাই দিবা। চলাইলাম তো আমি, জানি না, না, না। আশ্চর্য। কোন সমস্যা? তুই ম্যানেজারর আগে উঠতে টানাটানি করে কিতা লাগি? কইতাম নাকি আব্বার হকলতা? যা গিয়া থাকি। তুই কেন আইডট কেন গো বল? বেশরম। তোর লগে আমি কুনু সময় সুযোগ পাই না, আজকে তো সুযোগ পাই, ঠিক আছে না? হাজির থাকি। ছি, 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 ছি। ফোন নাম্বারটা দিয়া রে, ইয়ো। আপনে কিতা লাগি? সমস্যা তো আপনার। আপনে ওটার লাগি নি আমারে আনাইছেন কেন? আমি এখন আফরি অই গেছি, নানি? আমারে তুমি চিনরায় না, আমি অপরিচিত মানুষ। হুনাইরাম, তোমার বইনরে হুনাইরাম। সামনে আও। আমি বুঝি না, তোমার কিতা খাইয়া কুনু কাম নাই নি? তুমি তারার ঘরে ঘরে কিতা লাগি? তারা ঘরে। তোমার কাম ওটা নি? তুমি আমারে কইলে ইখানো আমি আইতাম, আমি আইলাম। অখন দেখা যায় তোমার ফুফু আইছইন, আইয়াও আমারে প্রস্তাব দিলাম, তানরে বিয়া আমি করতাম। তোমারে আমার বাড়ির কিতা লাগি আনছি? আমার মার মন জয় করতে, আমার বাপর মন জয় করতে। আমি তো তারার মন জয় করার কথা কইছি না তোমারে। আল্লাহ মাফ, আমি তো তারার মন জয় করবার লাগি আইছি না, আমি তো আইছি তোমার মা বাপর মন জয় করবার লাগি। তারা যখন সামনে আইছে, বালা মন্দ মাতের, আমি উত্তর দিলাম, কিন্তু মাততে মাততে আমারে বিয়ার প্রস্তাব দিলা, চিন্তা করছো নি? কিতা? তারা তোমার বিয়ার প্রস্তাব দিলার মানে কিতা? তারার অত বড় সাহস অই গেছে। তুমি নিশ্চয়ই প্রশ্রয় দিছো। হুনো, বিনা বাতাসে নানি গাছর পাতা লড়ে না। আমি বুঝলাম না, তুমি আমারে কিতা কইতে চাইরায়? তুমি কিতা আমারে সন্দেহ কররায় নি? তো কিতা করতাম? তুমারে আমি কিতা শর্ত দিয়া বাড়িত আনছিলাম? আশ্চর্য, আর তুমি কররায় কিতা? আশ্চর্য মানুষ অইছো। তুমার মা বাপরে আমি ইয়ে করতাম। খুশি করতায়, মন জয় করতায়। বাট তুমি কররায় কিতা? তুমি তারা আমার ফুফুর মন জয় কররায়, আমার বইনর মন জয় কররায়। এরা তো পরিবারর বাইরে না রে বাবা, প্রতিবন্ধী মানুষ। আমি তারার এরার লগে তুমার উচিত অইলো গি আরো বেশি ও, ঠিক আছে, খুবই ভালা, খুব সুন্দর। এক কাম করো, তারারে কুরো লইলাও। ছি। কুরো লইয়া বইয়া বইয়া তার লগে গপ করো। অত একটা কথা অইতো পারে? অত একটা কথা অইতো পারে? তুমি ঘর থুইয়া বারাইয়া তাইর লগে গপ করো। মাইনষে দেখলে কইবো তুমি তাইর লগে তুমার সম্পর্ক। অত কোন ধরনের মাত মাতরায় তুমি? হুনো, আমি তুমারে কিতা কই? তুমি কার লগে তুলনা কররায় আমার? তো তুমি কিতা কররায়? আমি ইয়াও কিতা দেখলাম? তাই তুমারে আতো ধরি টানাটানি করের, মানে কিতা? ইগু তো তারার ব্যাপার। কিন্তু আমার আচরণটা কিতা? আমার আচরণটা কিতা? প্রশ্রয় দিরায়। আমি কোন প্রশ্রয় দিলাম? আমি কইতাই কই, আমি করে গিয়া আমার মাত হুনো। বন্ধুয়ে বন্ধুর বউ লইয়া বাগছে, আবার হি বন্ধুয়ে ইগুর বউ লইয়া বাগছে। বাহ, সুন্দর প্ল্যান ঠিক। ছি, কিতা যে শুরু অইছে, আল্লাহ আল্লাহ। আটক মটক লয় লতু, হায়া শরম, ইতা কুন্তা নাই, খালি বেহায়াপনা শুরু অইছে, খালি বেহায়াপনা। কিতা, হায় রে হায়, বালা কুনু খবর নাই। ইয়া মাবুদ, আমার জীবনের যত যন্ত্রণা আমার বালা লাগে না। বাইলা দেখতায়, বাইলা দেখো। ভাইজান, কিতা? তুমারে একটা কথা কইতাম। হে রে গো বইন, হুন, ও কাই তোরে খেলনা আইনা দিছি, তোরে খেলনা দিয়া কিনিয়া দিতে দিতে আমার পকেটটা খালি অই গেছে। আর তুই দুসরা কইস না খেলনা দি। তোরে অত খেলনা দেওয়ার পরে তুই ঠান্ডা অইতে পারিস না, হি? কথা, কথা, কথা হুনস না কেনে? খালি বলো কো। কি কথা তো নাই ভাই? এ কিতা? কথার মাঝে কথা অইলো না, আমার থম করে। হায় রে হায়, তোর আপন বড় ভাই। শরমানির দরকার নাই গো বইন। কইলা। কইতাম নি? আইরা, ও হুনা চাই, যদি বেশি শরম অয় গো বইন, ইনো কইস না, যা। ও উন্দালো জাগা তোর ভাবিরে গিয়া কই যা না, তাই কুটা যা। কারে কইতাম, ভাবিরে? ওই যা, যা, যা। বতাসা রে। কিতা? কুনু লাভ অইতো না। কুনু সময় হুনতো নি নন্দর বালা ভাবিয়ে চাইতে চায় না। ই কথা তুমারে কওয়া লাগবো, কথার মাঝে কথা অইলো গিয়া, ভাইয়ে বইনর দুখ বুঝবো। আই গো মাই, আই গো মাই, তুমি যে সেবর মামলতি গো বইন, তুমি হক্কলতা তুমার বুঝে বুঝে ঠিক আছে, তুমার আকল আছে, তুমি সিধা নায় গো। কিতা কইলে? না, ঠিক আছে, কইয়া কিতা কইতায় চাইরায়, কইলাও বাইরে। শরমাইও না, বেশি দেরি কইও না, বেশি দেরি করলে তুমার আবার খালি মাত এখান এখান করিবারে। কিতা কইতায়? লেট করলে সমস্যা নাই নি? আচ্ছা, ঠিক আছে, তে কই দিলাম, আমি না নি, কথার মাঝে কথা অইলো গিয়া আমি বিয়া করতাম। কিতা, কিতা, কিতা? হায় রে হায়, একটা দিন আমার বাইরে না নি, খালি কিতা কমু নি? আমি বিয়া করতাম। বিয়া তো করতায় গো বইন। দামান পাইমু কই? তুমারে কে বিয়া করবো কও চাই? ইয়াল্লা, ইয়াল্লা, পারে না, পারে না, পারে না, হুনো, রাখো, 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 রাখো। তুমি যে কইরায় গো বইন বিয়া করতায়, বিয়া তো করতায় গো বইন, ঠিক আছে। ভাইয়ে তো চেষ্টা করতে আর কম করছি না। আমি বউতরে চাইছি, বউত থাকিও তুমারে বিয়াখান দিতাম। চাইছি যে বিয়া দিয়া দরকার অয় ঘর জামাই বানাইয়া রাখি দিমু। রাজি অইছে। চাইছি ব্যবসা দিয়া, দোকান দিয়া রাখমু। পাইছি না। চাইছি যে টেকা পয়সা দিয়া বালা এখান দেশো পাঠাইমু। এর বাদেও পাইছি। বইন গো, আয় নৌসাগুরো তুমারে দেখা। তুমারে দেখাত আইয়া তাই। তুমার মাত কথা হুনা বাদে তুমারে দেখা বাদে শেষ। আর গো বইন নানি, দ্বিতীয় তারিখটা করার আর ক্ষমতাও অয় না। এবলা কও চাই, ভাইয়ে তুমারে কিলা বিয়া দিতাম? অতা জ্বালায় ভাইয়ে পুরা নিয়ত করছি। শেষ, বিয়া দিতাম। ডাকর একটা কথা আছে নানি, একবার না পারিলে দেখো শতবার। তুমার আর দেখা লাগতো না তো, তুমার আর কষ্ট করা লাগতো না, আর কলটা দেওয়া লাগতো না। আমার একজনর লগে সম্পর্ক আছে, হে আমারে কইছে বিয়া করবো। কিতা কইলে? তোর সম্পর্ক কে গো বইন, মানুষটা কে? ঘরর মাঝেউ আছে। হ্যাঁ? ও ঘরর মাঝেউ আছে। ও ঘরর মাঝে। তুমার ম্যানেজার। সেটা আমি আর কথা কই গো বইন। আমি বুঝলাম না ভাই, তুমি আছো কিতার লাগি? আছলাম অখানো যে হে একজন উচ্চ শিক্ষায় শিক্ষিত, একজন জ্ঞানী গুণী মানুষ, তুমার মুখায় তার মন গেল কিলা, আর তুমার লগে সম্পর্ক করলো কিলা, আমি মিলাইতাম পারলাম না যে তেরা মিয়ায় তুমারে বিয়া করতো কইছে, তুমার সম্পর্ক আমার অঙ্কে মিলে না গো বইন, কেমনে কিতা? কেনে মিলতো না, আমারে কথা কও, কেনে, কারণটা কিতা? মিলবো কিলাতে গো বইন, ক চাই তুই আমার। হে আমারে ডাকে আঙ্কেল। আর তোর লগে সম্পর্ক বুঝতাম পারলাম না গো বইন। আমার মাথা যেমন গিয়া হামার না, কি কিতা কইরা আমি পুরা মতে বুঝতাম পারলাম না আসলে বিষয়টা। আমি একটা জিনিস চিন্তা করি দেখলাম, কিতা জানো নি ভাইসাব? তুমি তো আমারে কও না নি কিতা, এখন দেখলাম ডবল কিতা অইলায় গিয়া তুমি। আগে তুমারে আঙ্কেল ডাকতে, এখন তুমারে কিতা ডাকবো না নি? ভাইসাব, ভাইসাব। না, ইখান অবশ্যই ঠিক কইছস। আগে আঙ্কেল ডাকছে, অখন ভাইসাব ডাকবো। ভাইসাব ডাকবো, এ তো আমার রক্তর কুন্তা। ঠিক আছে, সম্পর্ক অই গেলে ভাইসাব অবশ্যই ডাক। আচ্ছা, ঠিক আছে। তোরে যেহেতু তেরা মিয়ায় বালা, তুইও বালা পাস, নাই? আচ্ছা, ঠিক আছে, আমি একবার তেরা মিয়ার লগে মাতিয়া বিয়ার ব্যবস্থা কররাম। সামনে থাকলে ভাই যে আমার দেখতো লক্ষ্য। ও ভাই, কিতা? তুমি না নি আবার তারে বেশি জিগানি দিও না, হে শরমাইয়া তুমারে কুন্তা কইতো নায়। ইটা তো শরমানির কিতা কও চাই? আমি শরমাই যাও। আচ্ছা, তুমি শরমাও, বিয়ার প্রস্তাব। ইনো তো শরমানির কুন্তা নাই। বিয়া করতো, বালা জিনিস, বালা কথা। আচ্ছা, ঠিক আছে। হুন গো বইন, যদি তেরা মিয়ায় তোরে বিয়া করে দেয়, ইখানো সবচেয়ে বেশি খুশি অইমু গো বইন আমি। হে যেটা চাইবো আমি ওটা দিমু। হে যেখান কইবো ওখান। আচ্ছা, ঠিক আছে। আমি মাতি, কথা মাতিয়া, ভাইয়া তুমারেও কইমু নে, সমস্যা নাই। আল্লাহর হাওলা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কথার মাঝে কথা অইলো গি, কিতা জানোস নি? আমার যে বিয়া নি, আমার নিজর মাততে শরম করে। এখন তুমি কিতা কইবায় জানো নি? হাতে লাগাও মেহেন্দি, পায়ে লাগাও আলতা, ওলা গান গাইও খাবি নিব। এখন আমার বিয়া ঠিক। এখন কিওর শরম তুমার লগে? শরম তো অইলো ভাইর লগে। তবে একখান কথা, কথার মাঝে কথা অইলো গিয়া, তুমি আমার উপরে বেজার অইও না। কারণ অইলো গিয়া, আমার যখন বিয়া অই যিবো, তখন তো তুমারে কান্দাত রাখা যাইতো নায়, তখন আমার জামাই আমার কান্দাত থাকবো। তো মনে অইলো আমার শরম করে, তুমি বেজার অইও না, সোনা জান পাখি। ও আম্মা, আমি না নি তুমারে একটা কথা কইতাম গো। কিতা? কিতা কথা? আমারে তুমি বিয়া দিলাও। কিতা? বিয়া দিলাইতাম? ওই তো। তোরে বিয়া দিবার লাগি তো কত চেষ্টা কররাম, কিন্তু দিতাম পাররাম না তো। দিতাম কিলা? এক ঘরো প্রতিবন্ধী দুইজন, বিয়ার মাত আইয়া হারলেও তোর ফুফুয়ে এমন বেড়াছেড়া লাগায়, তোর ফুফুর কারণে বিয়া ভাঙ্গি যায়। ঠিক কথা কইছো আম্মা, বুঝছো নি? ই ফুফুর লাগি নানি আমার বিয়া অর না, কিন্তু ইবার নানি আর আমার বিয়া অওয়াত নানি কেউ আটকাইতে পারতো না। কেনে? আমার বিয়া অই যাইবো। ইতা কিতা কস তুই? কেনে আটকাইতে পারতো না কেনে? এই, তোর ফুফুর কিতা কুনু বিয়ার মাত আইছে নি? বিয়ার মাত আইলে গো মাই বড় ভালা অইবো। তোর ফুফুরে যদি বিয়া দিয়া আপদ বিদায় করি, তে তোর বিয়া দিতে আমার আর কুনু অসুবিধা অইতো না। ইতা যে মাতো বুঝছো নি আম্মা, ফুফুর বিয়ার মাত আইতো কই থাকি কওতাই? আর ফুফুরে কে বা বিয়া করতো গো টুনা? বিয়ার মাত আইলে তো আমার আইবো, আর বিয়া অইলেও আমার অইবো। এরে হুন, বাউজালি মাত ইনো মাতিস না, যা চাইন বারে যা, কাম করবার দে, সব সময় কামর সময় তুই ডিস্টার্ব দেস। এই তোর কিতা বিয়ার মাত আইছে নি, তোর যে বিয়া অইতো? ও টুনা মাই গো, দামান তো ঘরো গো, বিয়ার মাত আইতো কই থাকি? দামান ঘরো? হে বে, দামান কই থাকি আইলো ঘরো? হে কার কথা কইরে তুই? ও দে, আব্বাল, ম্যানেজার। তেরা মিয়া? ওই তো। জানো নি আম্মা, তাইন নানি আমারে যে বালা পাইন বুঝছো নি? তাইন আমারে প্রেমের প্রস্তাব দিছইন, কইছইন বিয়া করবা, আমার লাগি আশিকে বেদুলা অই গেছইন, আমিও তানরে বালা পাই, বুঝছো নি? তে কিতা মাতস তুই? কিতা মাততাম বাবা? তানর লগে আমার সম্পর্ক। যদি তুমরা আমারে তানর টাইন বিয়া না দেও নানি, তাইলে আমি সুইসাইড করমু। এই, খাড়া, খাড়া, খাড়া। তোর সুইসাইড করা লাগতো নায়। তেরা মিয়া যদি বিয়া করে, তে কুনু খারাপ অইতো নায়। তোমারটা নাই গো মাই দেবলা নানি, তাইলে কেন উবাই লইতো কেনে মূর্তির লাখান? যাও তে গিয়া মা হিসাবে মায়ের দায়িত্ব পালন করো, গিয়া আব্বার লগে মাতো, আমার টেলা বাইল বিয়ার মাত। ই তো মাতমু, না মাতলে তো অইতো নায়। তোর বাপর লগে মাততে অইবো, তেরা মিয়া রাজি নি, হাসানি কথা তুই যেখান কইরে কেন হাসানি কেন তো বুঝতে অইবো। তোর কথা বিশ্বাস করে তো ও অইতো না। তাইন মাত, হি বেক্কল মাইন মাত। তাইন কিতা ঠরমাইয়া তুমারে কইবা নি গো, তুমার ফুড়িরে তাইন বালা পাইন, তাইন ইতা কইতা না। তুমি নানি আব্বার লগে মাতিয়া নানি বিয়ার দিন তারিখ পালাইলাও, বিয়া একবারে রেডি করো, যাও বিয়ার কাম কাজ কিতা করা লাগবো না করা লাগবো, আমি ইখান বুঝমু। তুমার কথায় তো হকলতা বাতলে অইতো না, আগে তুমার বাপর লগে বুঝিলাই তাইর বাদে। আমি তাইলে মাতাইও না, তাইন ঠরমাইবা, বুঝছো নি? বুঝছি। প্রেম লঙি তাদিয়েটি মন, তোমালি দলতনে উতলা নয়ন, তুমি আট বেকন, তুমি আট বেকন। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন নি আপনে? জি, আলহামদুলিল্লাহ। আপনে ভালা আছইন তো? আলহামদুলিল্লাহ, আল্লায় রাখছইন, শুকরিয়া। হুনছি আমি, হুনিয়া আমার খুব ভালা লাগছে, আমি খুশি অইছি। আপনে যতদিন ধরি আমার ইখানো চাকরি কররা, আমার উন্নতি অইছে ছাড়া আমার অবনতি অইছে না। আপনে আমার বিশ্বস্ত একজন মানুষ। আপনার নামর খাইতো তো খুবই ভালা। ধন্যবাদ। আমি চাইয়া রাখি, অউ অলা একজন সৎ ইমানদার আমল খাইছলতর মানুষ আমার দরকার। আমার আবার ফুয়া ফাংরা নাই, আপনে যুদি আমার ফ্যামিলির সদস্য অইযাইন, আরো ভালা। জি আঙ্কেল, আপনে কিতা কইরা আমি ঠিক বুঝতাম পারলাম না, একটু বুঝাইয়া কউক্কা। আঙ্কেল ডাকইন কেনে কউক্কা চাই? খালি কিতা আঙ্কেল ডাকলে অইবো নি? একটা সম্পর্ক যেহেতু অইবো, লয় বদলিবো, খালি কিতা সম্পর্ক থাকলে অইবো নি? বিয়া শাদির দরকার আছে না নি? বিয়া শাদির দরকার, বিয়া শাদি অইগেলে ইটা লয় বদলি দিবো। আর আমারে আপনে আর আঙ্কেল ডাকতা না। তার মানে অইলো গিয়া, তুমি তান আমার সম্পর্কর কথা তারার লগে মাতিলিছে, বুঝছি। কিতা অইলো? আপনে দেখি জিম ধরি খাড়ইল থাকলা। কুনটা চিন্তা কররা নি? জি না, আসলে চিন্তা করার কিচ্ছু নাই। যে কুনু অমত নি তে? জি না, কুনু অমত নাই। আপনে যেহেতু মাতরা, মাতুক্কা, সমস্যা নাই, আমার মত আছে। যাই হোক, আলহামদুলিল্লাহ। জি অয়, আপনে অইলা গি আমরার মুরব্বি, আপনে যেটা ভালা মনো করইন, অটা করউক্কা। হুনিয়া খুশি অইছি। তে কাম করউক্কা, আপনে আপনার মা বাপরে খবর করউক্কা যে তারা আমরার বাড়ি আইতা। দেখউক্কা, আমার তো বাবা নাই, জানইন, আর মা অইলা গি অসুস্থ, তানরে আনা সম্ভব অইতো নায়। না, তে আর কাম নাই, ই অসুস্থ মানষরে আর কষ্ট দেওয়ার দরকার নাই। এক কাজ করি, আগে আমরা পারিবারিক ভাবে আগে আমরা বই যাই, কিতা কইন আপনে? না, আমার মত আছে, সবটা পরে আমি কইলাম না নি, আপনে মুরব্বি, আপনে যেখান কইবো অখান অইবো, অসুবিধা অইতো নায়। আচ্ছা, তে ঠিক আছে, যাউক্কা, আপনে আপনার কাজো যাউক্কা। আচ্ছা, ঠিক আছে। আমি একটু দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম। আল্লাহ, অতদিনে আমার বইনগুতা একটা দিক লাগবো, আল্লায় দিক লাগাই। লন চলে ধীরে ধীরে মতর তলে ফরকে। বাদে কিতা কুনতা নি? আবার কইমু। কিতা গো ফুফু? কিতা অইছে? আইজ দেখি বড় খুশি খুশি লাগের তুমার। বিষয় কিতা গো? ই লুকাইরা কেনে, মুখ লুকাইরা কেনে? রেডি অই যাও। কই যাইতাম? তুমার লগে বারইয়া কুনুখানো যাইতাম নি? আল্লাহ মাফ করতো, ও সোনার মাই গো মাই, মনো আছে নি? গত ফিরা তুমারে লইয়া গিয়া কিলা বিপদো পড়ছিলাম। বেইজ্জত অইয়া আইছি মানষর গেছে, তুমার লইয়া মার্কেটো গেছি। আচ্ছা নি, দরকার নাই তো আর লইয়া যাওয়ার। এখন আমারে লইয়া যাওরা মানুষ আছইন। কিতা কইলা? তুমারে লইয়া যাওরা মানুষ আছইন? তুমারে কিগু লইয়া যাইতো? লইয়া গিয়া বিপদো পড়তো। কেনে? তোর ফুফা লইয়া যাইবো আমারে এখন। ফুফা? ফুফু হুনো, তুমার বিয়া কুনুদিন অইছে না। আমার মা বাপে চেষ্টা করতে করতে তারা একবার ব্যর্থ অই গেছইন, তারা আর কুনু কুল পাইরা না। সুতরাং তারা ইতা আশা আর করইন না। আর তুমার বিয়া কুনুদিন অইতোও না, তে ফুফা কই থাকি আইতো? কিতা যে কইতাম এখন তোরে কথায়। দুই একদিনর ভিতরে বিয়া খাইবার লাগি রেডি অই যাও। আমার বিয়া রেডি, এর লাগি কইছি রেডি অই যাও। আল্লাহ, বিয়ার লাগি উদাই গেছো, পাগল অই গেছো। নানি আম্মা, ও আম্মা, কই গো বইয়া আছইন? আম্মা, আম্মা, কই যাও, যাও, যাও। কই? কই গো? কাকা। কিতা করো এখানে, ফুফু? আরে, কিতা এখানে? না, কিতা অইছে? ফুফু বাইরে লাগি গেছো নি আবার? হ্যাঁ? আমারও তো ঠেকা লাগছে না, তুমার ফুরির লগে লাগতাম। আমারও তো ঠেকা লাগছে না, তুমার লগে আমি লাগতাম। ও হুনো, তাইন ইতা কিতা মাতরা? দুই এক দিনর ভিতরে বুলে তানর বিয়া লাগি যায়, ইতা তো কুনটাও জানি না, কিতা? বিয়া লাগি যায়? ও? তো ফুফুরে কে বিয়া করতো? অখান তো আমারও কথা ছিল। কে গো তুমারে বিয়া করতো? আমার ভাই ম্যানেজারর লগে। ম্যানেজারর লগে? তেরা মিয়া নি? নাম আমি লইতাম পারতাম না, নাম লওয়া ঠিক নায়। নাম লওয়া ঠিক না, আবার বিয়া অই যিতো, ইখান কইতে পারা ঠিক, ইখান শরম করে না, নাম লইতে শরম করবো না নি? তার লগে আমার সম্পর্ক। তো কিতা মাতবে? আমি কুনতা বুঝলাম না। তেরা মিয়ার লগে তোর সম্পর্ক? ওই, ওই। ইটা বহুত দিন থাকি, ইটা টক্কা তোমারে কওয়া যাইতো না। হে আমারে বিয়া করতা, আমি তারে বিয়া করতাম। হে যদি আমারে বিয়া করে না, তে আমি মরি যিমু। আর আমি যদি তার কাছে বিয়া বই না, হেও মরি যিবো। ইয়া আল্লাহ, মানে কিতা মাতবে শুনে আমি তো বুঝলাম না তো। ইয়া আল্লাহ, ফুফু, তোমার কিতা মাথা তো নষ্ট অই গেছে নি? কিতা থাকি কিতা মাতরায়, হি? পুরা পাগল অই গেছো নি? এরে হুনো, তুমি মনে হয় কিনা হুনিলিছো, আমার ফুরির লগে তেরা মিয়ার বিয়া আমরা ঠিক করাম, ও সাইডে বিয়া ভাঙাইতায়। তোমার শরম করের না? আমার ফুরি থাকি তোমার কিতা? ভাইজি। আর ভাইজির দামান্দর লগে তুমি সম্পর্ক করো, তোমার লজ্জা করে না তুমি কথা কইলে? তোমার ফুরির বিয়া কে আটকাইছে? আমি তো তোমার ফুরির বিয়া আটকাইছি না, আমার বিয়া আমি বইরাম, আমার সম্পর্ক আছে। কার লগে বিয়া বইরা অখান তো দেখতই পাই না নি, তুমি তোমার নিজে নিজে স্বপ্ন দেখিলিলে অই যিবো নি, হি? যার বিয়া তাই খবর নাই, পাড়া পড়শির ঘুম নাই, যারে লইয়া তুমি চিন্তা কররা, তাইন তোমারে লইয়াও চিন্তা কররা না। একটা কথা আছে জানি, কুনু সময় নন্দর বালাই চায় না ভাবি, ও আজকে প্রমাণ পাইলাম একবারে। আসলে গো বইন, তুমি কুনু সময় আমার বালাই চাও না। এই কথা তুমি কিলা কইলা? কত দামান তোমার লাগি আমরা দেখলাম, কত জায়গা গেলাম, কত জিনিস দিয়া প্রস্তাব দিলাম, তার বাদেও তোমার বিয়া করতে কেউ রাজি হয় না, কিন্তু আমরা আর দেখা লাগতো না, এখন তো রাজি হইছে। এখন বাধা দেও কিতার লাগি? কোনানো রাজি হইছে? হে তো রাজি হইছে আমার ফুরিরে বিয়া করতো করি। তে তুমি মাঝখানো ফাটাই দিলা এখানে। ওই ও, কিয়ের মাঝে কি নাইলা হাগে কি? কি আওয়াজ দেখো, কার গেছে তাইন গিয়া বিয়া বইতা? এরে হুনো, ই বেটার কিতা মাথা নষ্ট হইছে নি? তোমার লাখান বেটিরে তাইন বিয়া করতা? কিতা? ওটা উচিত নানি। বালা একটা কইলাম নানি। তোমরা দুইজন আমার কান্দা থাকি হরিয়া যাও গিয়া। আর নাইলে দুইজনে মিলে আমি কামাইলিমু। কামাইলিমু। পাগল একবারে বেশি হয়ে গেছে, ফুফু, কুতা মাতরা না করি, নানি যেতা মুখে দিয়া ওতা মাতরা। ওই যে তুই মাতিস না। তোমার লাগি ঘরে ঘরে ঠিক আছে না, মাথা তো নষ্ট করিলা তুমি। হুনো, তোমার লগে আমি মাততাম, মাততে খারাপ না। তোমরা দুইজন আমার চোখের সামনে থাকি হরিয়া যাও গিয়া, আমি আমার ভাইজানের লগে মাতি, আমার ভাইজান আমার বিয়া ঠিক করে, আমার বিয়া হইব। আম্মা, ইটা কিতা? তুই মাতিস না, আমি তোর বাপর লগে গিয়া মাতছি, পাগল ছাগলর লগে মাতছি, আমরা মাথা নষ্ট করা সুন্দর। এখন এই যে বাড়িতে এখন তোমার আর গরু রাখা দিত না, সব রাখ নিয়ে কথা নিলাম। ভালা হইছে, আমি পাগল বালা। আমি এখন তেরা মিয়ার পাগল। তেরা মিয়া ছাড়া আমি বাঁচবো না, তেরা মিয়া তা আমার ছাড়া বাঁচবো না। আমরা দুইজনের এখন প্রেম ভালোবাসা চলে, বিয়া হইব দুই দিন বাদে। গান গা, গান গা। লন চলে ধীরে ধীরে, মোটর চলে পলকে, মোটরের ভিতরে হামাইয়া দেখো দূরের বাজনা বাজে। কইন্যা বে, গান গা। আমি কইন্যা বে, আমি গান গেলে তো হইতো না। তোর লগে সাথ দিতে মাইয়া। লন চলে। কিতা বা, রাজীব? ও। তুমি যেন কিতা মানে মুরগি বানাইলে? বুঝলাম না। কিতা বুঝলে না? আমারে কিতা বল্লা পাইছো নি তুমি তাই? কিতা কইতায় ভাঙ্গিয়া কও। খালি কও টেকা, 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 টেকা। টেকা তো নিরায়ও। আমারে তো তুমি তাই সঠিক কোনো তথ্য তো দিলে না। আচ্ছা, অপেক্ষা করো। মালিক তো গেছে তথ্য লওয়াত, অপেক্ষা করো। আর কত? আর কত আমি অপেক্ষা করতাম? আল্লাহ, আর অপেক্ষা করা লাগতো না। ও দেখছো নি? আইছে মানিক। কিতা, কিতা সমস্যা? কও, কও। সমস্যা কিতা ভাই, জিকাইরায় নি ভাই। আমারে অপেক্ষা করাইতে করাইতে আমার কোনো সঠিক কোনো তথ্যও না, তুমি জানি দিরায় না। ইয়া আল্লাহ মালিক, অত উড়াতাড়া কররায় কিতার লাগি? সঠিক তথ্য পাইতে অইলে তো সময়র দরকার নাই নি। আর কত? এখন কও, খবর কিতা আমার? খবর বালা নায়। হ্যাঁ? বালা নায়? বালা নায় মানে? কিতা ভাই, ঘটনা কিতা? ঘটনা অইলো গিয়া, ওই যে ম্যানেজার, ইগু তো ইনো ম্যানেজারি করাত আইছে না, এ তো আইছে ই বাড়ির দামান অইতো। ও কিতা কইলায় বা? তে কি গরম খবর বা? আহা, না খবর রে বা, তোমার গরম আর ঠান্ডা খবর। কিতা বিষয় কিতা? আর একটু আমারে খুলিয়া কও ভাই, আমি আসলে বুঝলাম না। আল্লাহ মালিক, বিষয় বুঝলে না। ইনো তো আনছি এক ফুরি। অখন আরো দুগু প্রতিবন্ধী আছে না? তিনু গিয়া তারে লইয়া টানাটানি করে। হ্যাঁ? ও। ও কিতা কও ভাই? হাছাউ? হাছা নায় তো মিছা নি বা। এ তিনুগুর লগে সম্পর্ক তা। ইয়া মালিক, আমি তো অত বড় আশা করিয়া বইছি। ও বাড়িত আমি দামান অইতাম, ও তানর সব সম্পত্তি আমার অইতো। আল্লাহ মালিক, অইবো নে, অত টেনশন কিতার লাগি কররায়? হে তো আর তিনুগুরে বিয়া করতো নায়, হে এগুরে বিয়া করবো, বাকি তো আরো দুগু রইলো। অখন কিতা করা যায় কও চাইন ভাই, মানে, মাথা কাম হুনো আমি কিতা। যাই হোক, হকলরে ডাকছি, বড় বালা লাগে, সব যেখানো দল অইছি। আর সবচেয়ে বড় খুশির বিষয় অইলো গিয়া যে বহুদিন ই বাড়িত একটা বিয়া লাগবো। আমি মাতিছি বিচারার লগে। জি, বিচারা? আপনে মাতইন না যান, আমি মাতিলাই। তাইন আমারে মত দিছইন। তাইন কইছইন যে আপনে যেখান বালা মনো করইন, অখান করউক্কা। বিচারা খুব বালা মানুষ। মাতে কথা চাল চলন আমার গেছে খুব বালা লাগছে। ই অতদিন আমার কোম্পানিত চাকরি করিয়া বালা একটা বিশ্বাস অর্জন করছইন, আমার বিশ্বস্ত একজন মানুষ। তাইন আমার হিনো বহুদিন ধরি চাকরি কররা। খুব বালা মানুষ, একজন সৎ মানুষ। ইলা বালা মানুষ, সৎ মানুষ আচ্ছাড়া করতাম চাইরাম না। চাইয়ার আমার ফ্যামিলির একজন সদস্য বানাইলিতাম। হউ মনে মনে আমার সিদ্ধান্ত নিছি, আমার বইনর লগে মাতিয়া মাত কথার মাধ্যমে যে আমার বইনরে বিয়া দিয়া তানরে আমার ঘরর জামাই বানাইলিমু। আঙ্কেল, আপনে কিতা কইরা? আঙ্কেল তো আগে আছলাম, অখন ভাইসাব ডাকবা আপনে আমারে। ভাইসাব। অয়, ভাইসাব, ভাই। ও সোনামাই গো, আম্মা, ইটা কিতা কইবো আম্মা? তোমার এই কথা কইতে। তারপরে আবার মাততে দে। এরে, তুমি ইতা কিতা মাতরায়? বইনরে বিয়া দিয়া কিওর বইনর জামাই বানাইতায়? ফুড়ি বিয়া দিয়া ফুড়ির দামান বানাইতায় তুমি। ইটা কিতা মাত মাতো তুমি? ওটা কি, তুমি কাইন্দো না, তুমি কাইন্দো না। বাবা, ভাইয়ে মাতরাম, ভাইয়ে মাতরাম। তুমি ইতা কি জাত মাত মাতো? আমার বইনর সম্পর্ক বিচারার লগে। আমার বইনে স্বইচ্ছা কইছে বিয়া বইবো, বিচারায় কইছইন বিয়া করবাতে। যেটা জানো না, ইটা মাতবায় না। আঙ্কেল, ইতা কিতা মাতো না? আহা। আপনে দেখা যায় আমারে ভাইসাব, ভাইসাব ডাকি বারবার বেঁধে একটা আমারে গুছাই দিরা। আপনে মাতো। কোন দিন কি সম্পর্ক আমার তার লগে? মুখখানটা বন্ধ করো ফুফু। কেন বা, তোমার সম্পর্ক তো আমার ফুড়ির লগে। শাইলার লগে? ও। আন্টি, ইতা কিতা মাতরা আপনে? আপনে আজ যদি আর খুব গুছাই দিরা, আমারে পাগল বানাই ছাড়া দেখা যায়। আমি কোন দিন তার লগে সম্পর্ক করলাম? আচ্ছা, আঙ্কেল, ও কথা কইলে কিতা ভালোবাসা অই যায় না? আঙ্কেল না, ভাইসাব ডাকবা, আপনে মাতইন না। তাই আমি তোরে আমি কারে বিচার দেই? কিতা বে হেলু? তুই নু কইলে, তোর লগে বিচারার সম্পর্ক, তুই অখন কিতা মাতস? আইয়া, আমি তো তোমারে বারবার বুঝাইয়া কইছি, ভাইসাব, তুমি তানরে বেশি মাতাইও না। তাইন থম্বাইয়া কইতা না। তুমি কেনে মাতাইরায় কথা? কিতা মাতস গো বইন, শরমানির বিষয় দুঃখ চাই। একটা বিয়া শাদির মাত কথা মাততাম, সরাসরি মাততাম না নি। শরমাইলে কুনু মাততাম পারমু নি, বিচারারে ভাঙ্গিয়া কইতাম পারমু নি। আঙ্কেল, ইতা কিতা মাতইন? আপনারে মুখ ভরি আমি আঙ্কেল ডাকি, তানরে মুখ ভরি ফুফু ডাকি। ইখান আমি তানরে বিয়ার কথা কইমু কিলা? আহা, আপনে মাতইন না যান, আঙ্কেল বাদ দেইন অখন। আপনে তো আমারে রাস্তা তো কইলা। কইলা, "আপনে যেখান করবা আমার মত আছে।" তো মত দিলা তো আপনে রাস্তাত অনে। তো মত দিলাম করি আপনে নগাই গোছাই দিতা নি আমারে? কাইন্দো না, কাইন্দো না। আহা, খালি তো আমার বইন গুতার একটা আকল কম। আর তো ঠিক আছে, মোটামুটি মাশাআল্লাহ আপনে চলতা পারবা, বুঝছইন নি ভাইসাব? তুমি খালি স্বার্থপর না, খালি কিতা খালি বইন, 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 বইন করো, আমি কুনতা বুঝলাম না। আমার ফুড়ির লগে তেরা মিয়ার সম্পর্ক, ফুড়ির কথা একবারও মাত মাতো না, ফুড়ির কথা একবারও তুমি তান খালি কইলে অই যিবো নি আম্মা? তাই, তানর লগে সম্পর্ক, তাই কইলে অই যিবো। তাইন তো একবার নিজর মুখে কইছইন না যে তোমার ফুড়ির লগে তানর সম্পর্ক। আন্টি, আমি তো একবারও কইছি না, হাছা কথা। তো তার কার লগে সম্পর্ক তে? তানর আরেকজনর লগে সম্পর্ক। আরেকজন কে? না, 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 আপনে ডরাইন না যান, আপনে ডরাইন না যান, আপনে বউকা। আমার, মাইতো না, মাইতো না। মাতো। দৌকা চাইন, আমার বইন গুতা কান্দে। কান্দিলে আমি কিতা করতাম, আঙ্কেল? আহা, বাদ দেইন, আঙ্কেল শব্দটা বাদ দেউকা আপনে, বিয়া করিলাইন আপনে। তা কিতা মাতইন আঙ্কেল, আমি কেনে বিয়া করতাম? তা বুঝউকা, আপনে যুদি আমার বইনরে বিয়া করইন, আমি আপনার একটা উপায় করি দিমুনে। যুদি চাইন আপনে ঘর জামাই অইয়া থাকতা পারবা, যুদি চাইন বালা বড় ব্যবসা বাণিজ্য করতা, তাও আমি দিতাম পারমু। আঙ্কেল, মুখখানটা বন্ধ করউকা, আপনার মাতটা আমার বালা লাগে না। আমার কিতা, আমি কিতা লুলা নি? আমি মোটামুটি একজন শিক্ষিত মানুষ, যেছা লাখান, যেছা বায়দি খুটিয়া খাইতাম পারমু। আমার বইনে কান্দে, বিতা বইয়া কান্দবো। আমার বইন আপনে কুনু লইলুক আঙ্কেল? কান্দে, কান্দে, কান্দে। ইয়াল্লা, ও, দাঁড়া, দাঁড়া। বাইরে, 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 বাইরে। আপনে ডরাইন না, ইতা মায়ার মাইর মারে। আমার বইন অলো তুলাতুলি করে আসিয়া। বাবু, তো দেখতে। ইতা মায়া, আলাদা মায়া। আঙ্কেল। আচ্ছা, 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 গো, গো। ইয়া আল্লাহ, আপনে আঙ্কেল শব্দ বাদ দিন না কেনে? পয়সা না, বাচ্চা কইলো, পয়সা। মুখ বন্ধ করো, কাপড়। ইয়াল্লা, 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 ইয়াল্লা। আঙ্কেল, আমি না, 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 আপনে বউকা, আপনে বউকা, আপনে যাইন না, যান। বিয়াখান করিলিমু, অখান কইন না কেনে, আপনে তো আমার বইন গুতা লইয়া অই যায়। এ কইলো, চুপ মারিও না। ছি, তওবা, তওবা। আল্লাহ, কোন বিপদো মাঝে ফেলাইছে। কিতার লাগি আঙ্কেল আমার ইটা মানতা? বাবারে পুত হুনো, কুনু বিপদো তুমি পড়ছো না। আন্টির কথা হুনো, তুমি আমার ফুড়িরে বিয়া করিলাও, সব সমস্যার সমাধান অইযিবো, কুনু ঝামেলা থাকতো না। আম্মা, ইটা কিতা মাতরায় তুমি? তুই চুপ থাক। আঙ্কেল, আন্টি, আপনার ই ফুড়িরে বিয়া করা আমার সম্ভব নায়, আপনার বইনরে বিয়া করা আমার সম্ভব নায়। ঠান্ডা অইছইন, ঠান্ডা ভালা অইছইন। ঠান্ডা তো করলে না অইতাম, বুঝছো না? আপনারে কইরাম না, আঙ্কেল। হ্যাঁ। আপনি গেলে যাও, আমার চাকরির চিন্তা আমি করি। আমি আমার লাইফের চিন্তা করি। সারাদিন জানো নিয়ে খাইতাম। শান্তি অইছে নি, ফুফু? তুইও শান্তি অইছিস নি? যা, চাইছে যাচিয়া গিয়া গছে দিতে। ই বাড়িত আর মান ইজ্জত নাই, ফুরি অইয়া গেছে যাচিয়া বিয়া বই দিরে। উঙ্গা বেইজ্জত বেশরম। না। তুমি শান্তি অইছো নি? ওই বিয়া দিলাইছো নি? বিয়া শেষ বিয়া দেওয়া। বাপ রে বাপ, উদারে উদাইস না, পুরি চিন্তা না করে, কোন পাগল হয়ে যাবে। ওই রে, বুড়ো হয়ে যাবে, কত বছর ধরে থেকে বিয়া হতো। দেখছো নি ভাই, আমি কইতাম না নি, ভাবি কোনো সময় নন্দ বালাই যায় না। হ্যাঁ, ঘরর মাঝে তামশা শুরু অইছে। ইটা তামশা চলবো, হুনো। তুমার বউর কারণে আমার ফুড়ির কুনুদিন বিয়া অইতো না। দুইওগু ফুড়ি আমার ঘরো থাকবো, তুমার লাগি। কাইন্দো না, কাইন্দো না, ভাই আছি। আমার এম্বা আছো। হা, কাইন্দো না, হুনো তে, আগে ভাইর কথা হুনো। কিতা? তেরা মিয়ার লগে যদি নাই, ই পরিবারর কেউ বিয়া অয়, তুমার অইবো। ও, তুমার বিয়া অইবো, ভাই, অয়। ও তো আমার ভাই, আমার ভাই, আমার দারো টুকা, কলটা কাটা কর। ও। পুল্লা। অয়, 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 চিন্তা করিও না। ভাই, ই বিয়া দিবার ব্যবস্থা খান করতাম। আচ্ছা রে ভাই, এ ভাই, ওলা করলু, সে আমার বিয়া অইবার দরকার, ও দেখো, এ বিয়া খাইতো করিয়া, রোজ টানতো করিয়া বাসায়, বুঝছো নি? ওই যে বিয়া খাইতো? ওই, ওই, এটা আমার বিয়া খাইতে, আমার কান্দে থাকতো না, ও তো লগে কর বিয়া খাইয়া যায়। আচ্ছা, হুনো, হুনো, হুনো। কিতা অইলো? অখন কিতা লাগি কান্দিরায়? কুন কারণে অখন কান্দিরায়? কি দরকারটা আছিল আমারে ছদ্মবেশে ইকানো আনার? আর ছদ্মবেশে যখন ইকানো আমি আনিলিছো, তে তো তুমি তুমার কথা কথা প্রকাশ করিলতে আছলায়। হয় মানিয়া নিলে নিবা, আর না নিলে না নিবা। আমরা পরবর্তীতে একটা বিকল্প ব্যবস্থা করলাম অনে। তুমার মায়ে টানতা তুমার ছোট বইনর পাশ, তানরে লইতা বিয়া। অখন যে তিন বেড়া লাগলো, তুমার বাপ তুমার ফুফুর পক্ষে, আর তুমার মা তুমার বড় বইনর পক্ষে। তো অখন কিতা করতাম? আমি জানতাম নি ইলা বেড়াছেড়া লাগবো। আমি তো আনছিলাম আমার বড় আশা লইয়া যে তুমি আমার মা বাপর মন জয় করলে তারা সহজে আমরার সম্পর্কটা মানিয়া নিবা। ইলা যে ঘটনা ঘটবো আমি যদি জানতাম, আমি জীবনেও তুমারে আমার বাড়িত আনলাম না অনে। আমি যেটা বুঝার বুঝিলিছি। আমি যদি ইকানো থাকি, তে তিন বেড়া লাগবো, মান সম্মান ইজ্জত যাইবো। সবচাইতে ভালা অইবো আমি আমার বাড়িত যাইমু। ইটা তুমি কিতা মাতরায়? তুমি বাড়িত যাইতায় গি মানে? তুমি মনো করো নি তুমি যদি বাড়িত যাওগি, তুমার লগে আমার আর কুনুদিন দেখা অইবো, সম্পর্ক থাকবো? আর না, আমরা এক কাম করি, আইজউ গি আমরা বিয়া করিলাই। আস্তে, সবে আমারে মায়া করছে, তুমার বাপে মায়ে সবে মায়া করছইন। এখন আমি এমন এক কাম করতাম, সবে আমারে সারা জীবনর লাগি ছি ছি দিত। তো তুমি কিতা করতে চাইরায়? আমার পক্ষে সম্ভব না। আমি চাইরাম তুমার আমার যদি বিয়া অয়, তে তুমার পরিবারর সম্মতিতে বিয়া অইবো। আমি এমন বিয়া করতাম না যাতে তুমার পরিবারর মাঝে আমি চুনকালি মাখাই, ইলা আমার পক্ষে সম্ভব না। হুনো, আমার উপরে তুমি বেজার অইও না। আমি সিদ্ধান্ত লইছি নানি, দুনিয়া ছাড়িয়া যাইমুগি। তবে আমার একটা চিন্তা, আমি যদি যাইগি, কার কান্দাত তুমারে থুইয়া যাইতাম? ও ভাই, চাও তে, চাও গো। ও, ভুলি গেছি। আমি তুমারে ফিরানি লাগবো। হুনো, আমার উপরে বেজার অইও না। আমার কিচ্ছু করার নাই, কারণ এই দুনিয়াত আমার কেউ নাই, বুঝছো নি? সব আমার পর, বুঝছো নি গো? তুমি আমার উপরে বেজার অইও না, কারণ কিতা জানো নি? ভাইও নাই, বন্ধুও নাই আমার, কে লইবো খবর, বুঝছো না? এলে কইরাম, তুমারে তো থুইয়া যাওয়ার মতো জাগা নাই, কানো থুইয়া যাইতাম, কারণ আমি তো এই দুনিয়া ছাড়িয়া যাইমুগি। আমি চিন্তা কররাম, তুমারে কই থুইয়া যাইতাম। হ্যালো? কিতা গো বইন? ও বাচ্চা, তুই কার লগে মাতস? কিতা গপ করস? আমার কুনু ভাইউ নাই। তুমি আমার কান্দাতে করিয়া যাও গিয়া। পারে না, পারে না। হুনো চাই, মার পেটর ভাই, বড় ভাই, ওটা কইতে পারে নি? তুমি যদি আমার ভাই অইয়া থাকো, তে আমি যারে চাই তারে কেনে আমার করিয়া দিলায় না? নও চাই এবলা, এক কথা কইলে গো বইন, হুনো চাই। তুই খালি চাইলে অইবো নি, ক চাই। তুই যারে চাস, হেও তো তোরে চাইতো। আর তুই কইলে আমারে, তার লগে তোর সম্পর্ক, হে কয় তোরে চিনেও না। এবলা আমি কিতা করতাম গো বইন, তুই কছাই, তোর তো মাতে কথা নিয়া আমি বুয়াইছি, বাদে বেটায় কত রসি দূর। ও দুঃখে উঠো, এ যখন কইছে আমারে চিনেন না, লাগি করতে কিতা জানো নি? আর দুনিয়াত থাকি লাভ নাই, আমি আমার মরি দিম, দুনিয়া ছাড়িয়া যাইমুগি। না গো বইন, ইখান কইস না গো বইন, ইখান কইস না, ইখান কইস না, ভাইয়ে কষ্ট পাইবো, তুই মরতে কিতা লাগি কছাই? মরতাম না তে কিতা করতাম গো, তাইন ভাবিয়া কিতা করইন জানো নি? আমি অলক্ষী, আমি প্রতিবন্ধী, আমি কুফা, আমি মরি গেলেও বালা ভাই। তুমি এক কাম করো, তোমার বড় ফুরির লগে না নি, তে আমি আর বিয়া দিয়া দিলাম। হুন গো বইন, এখান কথা কই, তোরে যদি সব নাই নি, কয় তুই অলক্ষী, তুই অবয়া, তুই প্রতিবন্ধী, তুই আমি বাইর গেছে, তুই একটা কইলজার টুকরা, তুই আমার মায়ার বইন, আমার আদরর বইন, বুঝছস নি? তেরা মিয়া যদি নাই নি, তোরে বিয়া না করে, ই বাড়ির দামান তেরা মিয়া অইতো পারতো না, জানিয়া রাখিস। না ভাই, ই কাম করিও না। ভাবিয়া যে কিতা করবা জানো নি? আমি অলক্ষী অবয়ার লাগি ইতা কাহিনী অইছে, ইতা কাহিনী আমার দরকার নাই, বিয়া দিয়া দিলাম। কউক্কা, কউক্কা, তাইন কউক্কা, ভাইয়ে কইছি নি, ভাইয়ে তুকাইরাম, ভাইয়ে না লইয়া খাই নি কছাই। তোরে ঘুম পাতাইয়া ভাই ঘুমাই, তোরে না দেখলে ভাইয়ে শান্তি পাই না কছাই। আইও গো বইন, আইও, আইও, ভাইয়ে পাইবো নে, আইও। না, আইও, তুমি আইও, আইও, তুমি আইও, আইও। আচ্ছা, আচ্ছা, আইও, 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 আইও। যাবে। কান্দস কিতার লাগি? কানতাম না তে কিতা করতাম আম্মা? কেনে? জীবনে তোমার কাছে কুনটা চাইলাম নি কউতাইন, কিচ্ছু তো চাই না। ও তো দিনে আমি তোমার কাছে একটা জিনিস চাইছি, তাও দিতে পারতো না। দিতাম নি একটা চড়? চড় দিতাম নি? তুই নু কইলে এই ফুয়ার লগে তোর সম্পর্ক। অখন থাকি ফুয়া অস্বীকার করে, ফুয়া এখন কুন্তাও জানে না। তোমারে কে কইছে গিয়া ধুলো বালি মারতায়? তোমারে নু কইলাম বিয়ার 3 তারিখ পালাইতায়, বিয়ার সময় টানবো নে। ওই নি। তুমি গিয়া ঠিকানা গেলায় কেনে? ওই নি, হুঙ্গা সিদুনি, সিদুনি। বেটারে না মাতাইয়া তোমারে বিয়া দিলাইতাম। বেটা কিতা তোমার লাখান সিধা নি? শান্তি অইতো নি মাতাইয়া। অখন তো অতি খেয়াল করলো। দাও। আমার তুমি সামনে থেকে হলিয়া দাও, তুমি তোমার ননদরে বিয়া দাও, ডালকাতে। এ সিদুনি, সিদুনি। হে কিতা তোর ফুফুরে বিয়া করিলিবো নি? হকলর সামনে মুখ ভরে না করছে হুনছস না? আমারে ডাকে আন্টি, তোর বাপরে ডাকে আঙ্কেল, তোর ফুফুরে ডাকে ফুফু। ফুফুরে বিয়া করিলিবো নি কুনু সময়? হে? তে গো আম্মা, কে কারে বিয়া করতো? আমি কিতা কইতাম কারে বিয়া করতো? ইখান তো আমিও জানি। আম্মা, একটা জিনিস খেয়াল করি দেখছো নি? কিতা? তোমার টুটু পুলি লালত, তাই যে উঠিয়া কইলো, তানোর অন্য একজনর লগে সম্পর্ক। আমার কাছে মনে হয় তার নানি ইখানো কুনতা একটা আছে। তোমার পুলির নানি অউ তেলাপাইর লগে নানি সম্পর্ক আছে। ইটা তুই কিতা মাতস? সুমির লগে তার সম্পর্ক অইবো কিলা? আর তুই ইতা বুঝলে কেমনে? কেনে হুনছো নানি, তোমার পুলি হকলর সামনে কইছে, যে তানোর অন্য কেউর লগে সম্পর্ক। আর আমিও প্রায় দিন দেখছি, বুঝছো নি, ওটা আমরার বাগান আছে না, বাগানর কান্দার যে ডুলনা, আমরা ডুলি, ওখানে কান্দার যে ঠিলি আছে, ঠিলির উপর কান্দার বইয়া নানি, তারা কি গপ গো মাই, কি গপ, খালি পুটুল পুটুল, পুটুল পুটুল করে। আমার ঠান্ডা লাগে, তাইর লগে অউ বেটার নানি কুনতা আছে, ইটার লগে কেউ লোক বিয়া করতো না। এই, ইতা কিতা মাতস তুই? বেড়া একটা লাগাই দেই নি, আমার ফুরির উপরে বদনাম তুললে না নি? উনোটাইন মাত, আমি আমার আপন বইনর নামে বদনাম কেনে তুলতাম? ঘটনা হাটা কি না না খবর লইয়া দেখো। হ্যাঁ? তো টের পাইবায় নি। কিতা আমি খবর লইয়া দেখো? তুই তো অতদিন আগে কইলে না? অতদিন কইছি না, কই তার লগে যদি আমার বিয়া অয়, তার বদনাম উলাইলে তো আমারও চলো, আমি তার লাগি কইছি না। ও মাই গো, তুমি যে শিয়ানা ফাকির চাও, অতদিনও কইছো না, বদনাম অই যিবো গি, আর অখন তোমার বিয়া ভাঙ্গি গেছে গি, অখন বদনাম তুলতা চাই না, না নি? ইয়ালা গো মাই, আমারে জুটিও না। তুমি খবর লইয়া গিয়া দেখো ঘটনা হাটা কি না না। কিতা বা, তুমারে লইয়া বউত প্রশংসা করছিলাম, বউত গুণগান গাইছি তুমারে, কিন্তু তুমার ভিতরে যে চিনিমিনি আমি টের পাইছি না, বুঝতাম পারছি না। তুমি আমার বাড়ির ইজ্জত লইয়া তুমি চিনিমিনি খেলা শুরু করি দিছো। আঙ্কেল, ইখান কইবা না। আমি যদি আপনার বাড়ির মান সম্মান ইজ্জত লইয়া খেলামেলা করতাম, তো অনেক আগেও কিন্তু করতাম পারতাম, অনেক আগেও কিন্তু ঘটনা করে দিতাম পারতাম। আমি চিন্তা করছি অন্তত পক্ষে যে হোক আপনারার সম্মতিতে হোক, এখন ওই চেষ্টা করছি। অইছে তে, যেতা অইবার অই গেছে, হকলতা তো হুনছো। অখন মাত কথা আগুয়াও। কিতা আগুয়াইতাম, কিতা আগুয়াইতাম? তা বুঝো না, ওটা মাত মাতো খালি আগুয়াইতাম আমি। বেটা কিতা করছে? কিতা করছে? বেটা ম্যানেজার অইয়া থাকা অবস্থায়, ম্যানেজার অইয়া হামাইয়া আমার লগে বেইমানি করছে, গাদ্দারি করছে। আমার ফুরির বিয়া করতো চাইছে, ওটা ছলে বলে কৌশলে হামাইয়া, অখন কয় বেটায় অনো বাড়ির দামান অইযিতো, ইটা কিলা সম্ভব? মানষে কিতা কইবো? বেটায় করছে না, তোমার ফুরিয়ে করছে। তোমার ফুরিয়ে যদি না আনতো না, তো বেটা আইলো না অনে। তোমার ফুরিয়ে যদি কুনতা কও না তুমি। কিতা বেটি? তুমি আমার ঘরো, আমার বাড়িত একজন না, দুই দুইজন প্রতিবন্ধী। আমি কুনাখানো বড় মুখ করি মাততাম পারি না। কিন্তু তুই তো ঠিক আছলে গো মাই, তোরে পড়ালেখাও করাইছি বেশি। তোরে দিয়া বড় আশা আছিল, বড় স্বপ্ন আছিল যে বালা এখান জাগাত গিয়া উঠতাম পারবো, বালা একটা বংশত গিয়া হামাইতাম পারবো। আমার সব আশা ভরসা একবারে চুরমার করি ফালাই দিলে বেটি একবারে ভাই। তুই আমার লগে ই চালাকিটা কিলা করলে গো মাই? হ্যাঁ? আব্বা, হ্যাঁ? দয়া করে তুমি আমারে ভুল বুঝো না। হ্যাঁ? আমি ডরাইয়া তোমার কথা কইছি না। কিন্তু ডরানির কিতা বেটি? তুই একবারটা তো আমারে কইতা। ইটা ডরাইরায় না তরাইরায়, হ্যাঁ? তুই কিতা লাগি ডরাস রে গো বইন? তোরে কইরাম না রে গো বইন, তুই নিরাইবো। ডরাইরায়, মারাইরায়, আমারে অনো কইরায় নাই, আমারে বুঝ দিরায়, হাক দি মাছ ডাকার চেষ্টা কররায়। এ বেটি, সম্পর্ক করিয়া ছদ্মবেশে বেটারে ঘরো হারাইয়া অনে তিনজনে লইয়া টানাটানি কররায়, হ্যাঁ? হ্যাঁ, টানাটানি কেউ করতো নায়। আফায় আর শায়লায় কইছইন, বেটার লগে যখন তাইর সম্পর্ক, তে তাইরে বেটার কাছে বিয়া দিলাইতা। হাছানি, যে সুন্দর সমাধান দিলায়, তে তো আমারে ছাড়া তুমাতানোর আলাদা এক মিটিং অইগেছে। কিচ্ছু করার নাই রে ভাই, কি? কথার মধ্যে কথা অইলো গিয়া, তোমারে যদি কুনটাত মাতানিত লাগুন, পত্তারে তোমার মাথা গরম অই যায়। আহা, এখন তো কিচ্ছু করার নাই। এর লাগি ভাবি, এখন তো তোমারে না রাখিয়া আমরা একটা ডিসিশন লই। তে আমারে ছাড়া যখন সিদ্ধান্ত লইলি তো, তে আমারে ইনো আনিয়া বুয়াইলায় কেনে? তে তুমি তাইন তুমাতানোর মাতিলাও, তোমার ফুরি যার গেছে মনে হয় তুমি বিয়া দিলাও, আর আমারে মাতানি দরকার নাই। এরে হুনো চাইন, মাথা গরম করিও না, রাগ গুসা করিও না। তুমি ইতা করো কিতার লাগি? তারা দুইজনে তো তোমারে সম্মান দিছইন, বেটায় কিতা কইছইন, আমরা রাজি থাকলে তে বিয়া দিতাম, নাইলে তো জোর কররা না। এমনও তো আছে, মানষে দেখো গিয়া বাগে ফুয়া বিয়া করে গিয়া, ইতা মান সম্মান যায় না নি? ই সময় তোমার মান সম্মান কুনু থাকলো না, যদি বাগে দিত গিয়া ফুরি লইয়া। আচ্ছা, ঠিক আছে। ওবা, তোমার মা বাপরে খবর দেও, কোন দিন আইরা তারা? আমার তো বাবা নাই কইলাম, আর আম্মা তো অসুস্থ। আমরা কোন দিন যাইতাম? আপনারার ইচ্ছা। আই চলো। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ইয়া, ইয়া। তোর আবার কিতা অইলো গো বইন?